รอบนี้ออกบ่หลายเนาะ บ่าวตองเนาะ มาทำงานกะหมานเห็ดเด้อจ้า น่ะ พอได้แกง ได้แกงใหญ่ สวัสดีจ้าพี่น้อง พบพ้อกันยามเช้าๆ เด้อจ้ะ มาทำงานเด้อจ้า แล้วเฮาก็มานี่จ้ะ ป่าปาล์ม มาพ้อของดี เอามาพ้อเห็ด นี่จ้ะ บ่หลายเนาะ บ่หลาย สวัสดีครับ นี่จ้ะ พ้อกันคือเก่า พ้อกันคือเก่า นานเติบพี่น้องเอ้ย บ่ค่อยได้ลงเนาะ บ่ค่อยได้ลง มีแต่เฮ็ดงานนำบ่าวตองเนาะ เฮ็ดงานพี่น้อง ลง นี่พี่น้อง ได้หลายเติบ พอได้แกง ได้แกงใหญ่พุ้นเลยนี่ จ้ะ เดี๋ยวบ่าวตองสิมีจิ้มเอา จิ้มเอาพี่น้อง บ่ต้องขุด อุปกรณ์เฮากะบ่มีหยังคือเก่า แต่เฮาเอามีดมาทำงานนำเนาะ บ่าวตองเนาะ มาปาดนั่นปาดนี้ พี่น้อง งามงามงาม เพิ่นก็บ่มีหยังดอกข้างล่างกันเนาะ เพิ่นเริ่มใหญ่แล้ว พอดีครับ พอดีปิ้งแจ่ว แกงพอดีปิ้งแจ่ว แกงนั่นแหละ ปิ้งแจ่ว ตำแจ่วแบบนี้ ฮากเพิ่นก็น้อยๆ เนาะ ฮากเพิ่นน้อยแล้ว เห็ดหน้าแล้ง เพิ่นขึ้นดอก มันหน้าแล้งนำเนาะ หน้าแล้ง กินแซ่บ เห็ดยาม มันเป็นจั่งใด มันน้อยบ่ หรือฝนบ่ตก มันตกเพิ่นสิหวาน งามงาม ขาวขนาดเนาะ ขาวจั๊วะเลยไหม รอบนี้ออกบ่หลายเนาะ บ่าวตองเนาะ ออกหน้าแล้งเนาะ ออกแบบประปรายซิ ออกประปราย ได้หมู่บ่ใหญ่จ้ะ ก็ได้อยู่ วานนี้หลานก็ได้อยู่ ช่วงหลังมันก็ได้ละบ่อนละสี่ห้าดอก โอ้ย อยากถ่ายยูทูบให้พี่ให้น้องเบิ่งกัน นี่ดอกงาม ถ่ายบ่ได้จ้ะ น้อยโพด น้อย นี่ถือว่าหลายแล้วนี่รอบนี้ หมู่นี่เนาะ หมู่นี่หลายดอกแล้วเนาะ ไป เผื่อเฮาพ้ออีกเนาะ บ่าวตองเนาะ ถือว่าหลายดอก เก็บไป เก็บเล็กผสมน้อยพี่น้อง เก็บเล็กผสมน้อย โอเคแล้วแหละ เบิ่งคือน้อยเด้ จะมารวมกันเนี่ยโย ได้แกง เห็ดอันนี้ นี่ ดอก มันออก ดอกสุดท้าย โอ้ย มีดอกหนึ่งครับ ทางไหน อุ่น เอ้า มีทางพุ้นอีกบ่ ใส่บ่ตอง คือออกคือบ่คือหมู่แท้ โอ้ มีเทิงโพนอีก ดอกเดียวดูดี โอ้ นี่เด้จ้ะเห็ดเฮา พอได้แกงได้ผัดเนาะบ่ตองเนาะ หลายเด้ มารวมกันเลย งาม กินไล่ได้ปานนี้ มาแต่เช้าแล้ว ไปทำงานเนาะ ได้แนวกินแล้วเฮาบัดนี้ โอ้ หนักอยู่ดิ ได้แนวกินแล้ว ไปหาเงินต่อบัดนี้ 3-4 ขีดได้เลยนี่ ไป ไปเด้อ เดี๋ยวคลิปนี้ก็พอแค่นี้เด้อจ้า เดี๋ยวพบพ้อกันคลิปใหม่เด้อจ้า สำหรับคลิปนี้ สวัสดีจ้า สวัสดีครับ